그 드물다는 굳고 정한 갈매나무라는 나무. 일생 동안 나무가 나무인 것은 무엇보다도 그늘을 가졌기 때문이라고 생각해 본 적이 있다. 하늘의 햇빛과 땅의 어둠을 반반씩 많지도 적지도 않게 섞어서 자기가 살아온 꼭 그만큼만 그늘을 만드는 저 나무가 나무인 것은 그늘이라는 것을 그저 아래로 들이우기만 할 뿐 그 그늘 속에 누군가 사랑하며 떨며 울며 해찰하며 놀다 가도록 내버려 둘 뿐 스스로 그늘 속에서 키스를 하거나 헛기침을 하거나 눈물을 닦거나 성화를 내지 않는다는 점이 참으로 대단하다고 생각한 적이 있다. 말과 침묵 사이 혹은 소란과 고요 사이 나무는 저렇게 그냥 서 있다. 아무것도 가지지 않은 듯 보이는 저 갈매나무가 엄동설안에도 저렇게 엄하기만 하고 가진 것 없는 아버지처럼 서 있는 이유도 그늘 때문이다. 그러므로 이제 비난한 집안의 지붕 끝처럼 서 있는 저 나무를 아버지라고 불러도 좋을 것이다. 때로는 그늘의 평수가 좁아서, 때로는 그늘의 두께가 얇아서, 때로는 그늘의 무게가 턱없이 가벼워서 저물녘이면 어깨부터 캄캄하게 어두워지던 아버지를 나무라고 불러도 좋을 것이다. 눈 내려 세상이 적막해진다 해서 나무가 그늘을 만들지 않는 것은 아니다. 쓰러지지 않는 어떻게든 기립 자세로 눈을 맞으려는 저 나무가 어느 아침에는 제일 먼저 몸 흔들어 훌훌 눈을 털고 땅 위에 태연히 일획을 걷는 것을 보게 되는 날이 있을 터. 장기 우는 봄. 봄산에 장기가 울고 있다. 띄엄띄엄 잊을만 하면 한 번씩 가락도 울음이 신명도 없이 다만 혼자. 장기는 왜 혼자 우는가? 한번 울고 나서 그 다음에 울 때까지 그 사이에 장기는 무엇을 하는가 궁금했다. 저 봄산의 사타구니에다 고개를 쳐박고서는 산 전체를 기어이 들쳐매려고 하는 건가? 그러다가 산이 꼼짝 달싹도 안 하니까 산의 뿌리 깊이 박힌 대못을 펜치로 끙 하고 뽑는 중인가? 송앗가루 날리는 골짜기, 장기는 왜 우는가? 햇볕의 눈, 막 손바닥 편 감나무 잎사귀 위에 미끄러져서는 돌담 위에 일렬 횡대로 나란히 앉아 소란스럽네. 북조선은 햇볕이 들지 않는 곳이라 배웠지. 응달 아래 동상 걸려 서서 오는 어린 꽃나무야. 내밀어라, 발 내밀어라. 저 햇볕 내 발등에도 발라주마. 북조선 아이들은 성안내이 한 발 없이 게을렀다지. 걸어가는 염소 꼬랑지 달랑달랑 흔들다가 똥그르르 염소똥으로 똥똥 떨어져 구르네. 햇볕은 무진장 많다네. 햇볕이 북조선 아이들 입에 드는 밥이 된다면, 김치 한 조각 된다면 집집마다 항아리 뚜껑 다 열어 젖히고 받네. 햇볕이 아까워서. 넌 북조선으로 가는 햇볕만 아깝겠지. 나는 뒷집에 갈퀴를 빌리러 가야겠다고 생각하네. 갈퀴로 끌어모으면 몇 트럭은 될 햇볕. 시장에다 내다 팔면 한 되박에 얼마를 받을 수 있을까 생각하네. 세상에 햇볕을 모아 북조선에 보내면 군량미로 쓴다고 넌 생각하고 싶겠지. 해마다 보리밭 넘어 돈 꾸러 갔다 오는 바람아, 내 속주머니에도 저 햇볕 철철 넘쳤으면 좋겠니. 햇볕의 슬픈 눈은 북조선을 오래 응시하네. 모기장 동물원. 나방이 왔다. 풍뎅이가 왔다. 매미가 왔다. 형광등 불빛 따라와서 모기장 바깥에 붙어있다. 오지 말라고 모기장을 쳐놓으니까 젠장 아주 가까이 와서 나를 내려다보며 읽고 있다. 영락없이 모기장 동물원에 갇힌 나는 한 마리의 슬픈 포유류. 책을 덮고 생각 중이다. 저 곤충 손님들에게는 내가 모기장 안쪽에 있는가 바깥쪽에 있는가. 붉은 달. 그해 여름 아버지는 수박밭에다 수박을 심어놓고 천물을 한 번 따지도 못하고 돌아가셨다.
수박밭에는 수박 대신 둥근 슬픔들이 가족을 이루고 있었다. 내가 수박 속에 담긴 붉은 달을 떠올리고 있을 때 저 달이라도 내다 팔아보자 어머니가 말씀하셨다. 타이탄 트럭 하나 가득 달을 싣고 아버지의 친구 장씨 아저씨를 따라 서울로 가는 길은 어두웠다. 장씨 아저씨는 여관에 들자 코를 골며 주무시고 여관방 쇠창살에 보름달이 걸려 있었다. 영등포 청과물시장 새벽 경매가 끝나면 리어카에 실려 서울 시내 골목 위로 둥그렇게 떠오를 그것은 아버지가 키우다만 붉은 달이었다. 나는 그 달을 보며 너만 달이냐 너만 달이냐 창에 걸린 붉은 달에게 눈물을 훔치며 삿대질을 달에게 해대었다. 주름. 평양 대동강변에서 만난 오영재 시인은 앞에 놓인 도시락을 열지 않았다. 용성 맥주만 연거푸 몇 잔 들이켰다. 8월의 나무 이름이 기억나지 않는 나무 그늘 아래 우리는 둘러앉아 있었다. 젓가락으로 밥덩이를 뜨면서 나는 나무 그늘의 주름 사이를 천천히 건너가는 선생의 목소리에 내 귀를 걸어두고 있었다. 북의 개관 시인은 남쪽에 사는 피부치들과 시인들에게 전해달라면서 2장 메모를 내게 건네주었다. 나처럼 손이 하얗지는 않았다. 울음 그친 매미들이 필체를 힐끗 보다가 다시 세차게 울었다. 선생도 웃는 듯 우는 듯 하였다. 그때마다 이마의 주름이 펴졌다 접혔다 하였다. 한반도 상공에서 내려다 보이던 주름의 골짜기가 거기 다 들어있었다. 바람의 두께. 시근덕 시근덕 그렇게도 몇 날을 울던 제 울음소리를 잘게 썰어 햇볕에다 마구 버무리던 매미가 울음을 뚝 그쳤습니다. 때맞춰 벼룩나무는 달고 있던 귀고리들을 모두 떼어냈습니다. 울음도 꽃도 처연한 무늬만 남았습니다. 바람의 두께가 얇아졌습니다. 드디어 미쳤다. 제 여인의 허리를 껴안던 팔로 남의 여인의 허리를 쏘려고 조준을 한다. 제 딸아이의 볼을 쓰다듬던 손으로 남의 딸아이의 볼을 향해 방아쇠를 당긴다. 제 아들의 발등 앞에 축구공을 차주던 발로 남의 아들의 발등을 짓뭉개는 탱크를 운전한다. 제 마을의 울타리가 부서지면 달려나가 수리하더니 남의 마을의 울타리는 박격포로 부숴버린다. 제 나라의 나무와 꽃이 목마르면 물도 잘 뿌려주더니 남의 마을의 나무와 꽃에는 수천 발 미사일을 퍼붓는다. 드디어 미쳤다. 제 집의 개는 사람보다 더 사랑하고 남의 집의 사람은 개보다 더 증오한다. 외가리와 꼬막이 운다. 바다의 입이 강이라는 거 모르나? 강의 똥구멍이 바다 쪽으로 나 있다는 거 모르나? 입에서 똥구멍까지 왜 막느냐고 외가리가 운다. 꼬들꼬들 말라가며 꼬막이 운다. 물기 없는 입. 베이징 공항에서 입국 수속 밟으려고 내 앞에 서 있던 그 남자는 조선민주주의인민공화국 여권을 들고 있었다. 갈색 선글라스 속의 두 눈이 번득거렸고 양복이 후줄근했고 5명 운동하시는 노동자를 인솔하는 책임자인 듯 했는데 중동 쪽에서 일하다가 와서 평양행 비행기를 갈아타려고 하는 것 같았다. 말을 좀 걸어보고 싶은데 용기가 나지 않았다. 나하고 딱 한 번 눈길이 마주친 적이 있었는데 내가 남조선 놈이란 걸 눈치챘을까? 어째 다시는 뒤를 돌아보지 않았다. 그 남자의 어깨에 얹힌 비듬 몇낱이 내 어깨에도 앉아있을 것이며 내 어깨의 비듬을 또 누군가가 뒤에서 보고 있을 것이라 생각하며 그리고 그 남자의 여행 가방 속에 어쩌면 많은 달러가 들어있어서 그의 처자식과 조국이 가방을 여는 순간 환하게 웃었으면 좋겠다는 생각을 하며 나는 어떻게 단 한마디라도 말을 나누어야 할 것 같아서 혼자 조바심을 내었다. 그의 까맣게 탄 목덜미에서 후끈 사막 냄새가 났고
그때 나는 그의 흰 와이셔츠 깃에 촘촘하게 일어나 있는 보풀아기들을 보게 되었다. 보풀아기, 신락과 세상이 부딪히면서 일으켰을 잠깐의 스파크 흔적들. 그 남자 혼자 수없이 와이셔츠를 빨아널고 말리고 다림질을 했을 사막의 밤이 불현듯 내 입속으로 밀려 들어와 모래처럼 버석거렸다. 나는 물기 없는 입으로 무슨 말을 걸려고 했나 싶었다.